안녕하십니까. 네, 안녕하세요. 예, 저희 태양벽난로 제품을 구입해 주셔서 정말 감사의 말씀 드리겠습니다. 네. 저희가 오늘 제부도에 와서 난로를 시공을 했는데 시공 과정을 지켜보셨는데 어떠셨는지요? 꼼꼼하게 잘 해주셔가지고 좋았어요. 그리고 저희 벽난로를 구입을 해 주셨는데 구입해 주시게 된 계기가 어떻게 되셨는지요? 제가 눈도 안 좋고 허리가 안 좋았는데요. 옆집에 태양 벽난로가 있어가지고 가서 한번 째보고 하니까 눈도 맑아진 것 같고 그래서 놓게 됐습니다. 예, 정말 이 새로운 집을 또 입주를 하실 텐데 이렇게 손녀분도 같이 있지만 새 집에 들어오셔가지고 예, 따뜻하게 행복하게 그렇게 잘 지냈으면 좋겠습니다. 정말 저희 거 다시 한번 구입해 주셔서 감사의 말씀드리겠습니다. 네, 이렇게 어려운 인터뷰 응해 주셔서 정말 감사의 말씀드리겠습니다. 감사합니다. 네.